మన విశ్వంపై శబ్దం యొక్క ప్రభావం చాలా ఉంది. సూర్యుడి దగ్గర నుంచి హమ్ అనే శబ్దం వస్తున్నట్లు నాసా శాస్త్రవేత్తలు తెలియజేశారు. శబ్దం మన జీవితాన్ని మనకే తెలియకుండా శాసిస్తుంది. వినసొంపైన శబ్దం సంగీతంగా ఆస్వాదిస్తాం. మనస్సుకు ప్రశాంతతను కలిగిస్తుంది. మెడిటేషన్ చేయటానికి ఉపకరిస్తుంది. కఠోర ధ్వనులు మనల్ని భయభ్రాంతులకు గురి చేస్తాయి. కొన్ని రకాల ధ్వనులు మనకు చికాకును కలిగిస్తే, మరికొన్ని శబ్దాలు పిచ్చివాళ్ళని చేస్తాయి, ఆత్మహత్యలకు పురుకొల్పుతాయి. మీరు చూస్తున్నారు విజ్ఞానం వికాసం. శబ్దం మన జీవితాన్ని మనకే తెలియకుండా శాసిస్తుంది. ఇది ఎలాగో చూద్దాం. అసలు ధ్వని ఎలా సృష్టించబడుతుందంటే, వస్తువులు కంపనం చెందడం ద్వారా ధ్వని ఉత్పత్తి అవుతుంది. ధ్వని తీవ్రతను డెసిబుల్స్లో కొలుస్తారు. పౌనపున్యాన్ని హెడ్జెస్లో కొలుస్తారు. ఒక సెకన్ కాలంలో వస్తువులు చేసే కంపనాల సంఖ్యయే పౌనపున్యం. మానవుడు వినగలిగే ధ్వనులను శ్రవ్య ధ్వనులు అంటారు. ఇవి 20 హెడ్జెస్ నుంచి 20,000 హెడ్జెస్ పౌనపున్యాన్ని కలిగి ఉంటాయి. 20 హెడ్జెస్ కంటే తక్కువ పౌనపున్యం గల ధ్వనులు పరశ్రవ్య ధ్వనులు. వీటిని ఇన్ఫ్రా సౌండ్స్ అంటారు. 20 హెడ్జెస్ కంటే ఎక్కువ పౌనపున్యం కలిగినటువంటి ధ్వనులు ఆల్ట్రాసోనిక్స్. వీటిని అతిధ్వనులు అంటారు. శబ్దాలను మనం ఎలా వినగలుగుతున్నామో చూద్దాం. చెవి శబ్దాన్ని గ్రహించి విద్యుత్ తరంగాలుగా మార్చి మెదడుకు పంపించడం ద్వారా మనం శబ్దాలను వినగలుగుతున్నాం. చెవి వెలుపల భాగం ద్వారా ధ్వని కంపనాలను చెవి రంధ్రాల గుండా కర్ణబేరికి పంపబడతాయి. ఈ కంపనాలు కర్ణబేరిని కంపింపచేస్తాయి. కంపిస్తున్న కర్ణబేరి కంపనాలను మధ్య చెవిలోకి పంపిస్తుంది. మధ్య చెవిలో పంపిన కంపనాలను మ్యాలియస్, ఇంకస్ మరియు స్టీప్స్ ఎముకలు కంపనాలను పెద్దవిగా చేస్తాయి. ఈ కంపనాలు లోపలి చెవి భాగంలోని కోక్లియాకు పంపబడతాయి. కోక్లియా చిక్కనైన ద్రవాలతో నిండి ఉండి ఈ కంపనాలను ప్రసారం చేస్తుంది. ఇక్కడ గ్రహించిన కంపనాలు సన్నని వెంట్రుకల వంటి నరాలు గ్రహించి దానికి అనుగుణంగా కదలడం ద్వారా విద్యుత్ తరంగాలుగా మారి మెదడును చేరతాయి. మెదడులోని శ్రవణ నాళాలు ధ్వనిని గ్రహించి జ్ఞానాన్ని అందించడం వల్ల ధ్వనిని వినగలుగుతాం. మనం డాక్టర్ దగ్గరికి వెళ్ళినప్పుడు స్టెథోస్కోప్తో గుండె కవాటాల శబ్దం వినడం ద్వారా గుండె పనితీరును పరీక్షిస్తారు. మన శరీరంలోని అంతర్గత భాగాలను చూడాలన్నా శబ్దం ద్వారానే సాధ్యం. అంటే అల్ట్రాసౌండ్ స్కానింగ్ ద్వారా మన లోపల ఉన్న శరీర భాగాలను అల్ట్రాసౌండ్ స్కానింగ్ ద్వారా చూసి వాటి పనితీరును అంచనా వేస్తారు. గర్భిణి యొక్క గర్భాశయంలో బిడ్డ ఎదుగుదలను, ఆరోగ్య స్థితిని అల్ట్రాసౌండ్ స్కానింగ్ ద్వారా పరీక్షిస్తారు. గబ్బిలాలు తమ నోటి ద్వారా అతిధ్వనులు ఉత్పత్తి చేస్తాయి. ఈ అతిధ్వనులు ప్రయాణించే మార్గ మధ్యంలో ఏదైనా అవరోధం ఉంటే వాటిని తాకి పరావర్తనం చెందుతాయి. ఈ పరావర్తన ధ్వనులు గ్రహించిన గబ్బిలాలు అప్పుడు వాటి మార్గదిశను మార్చుకుంటాయి. అతిధ్వనులకు మరొక ఉదాహరణ సోనార్, సౌండ్ నావిగేషన్ అండ్ రేంజింగ్. 1000 హెడ్జెస్ ఫ్రీక్వెన్సీ గల అతిధ్వనుల ద్వారా చేపల ఉనికి, సబ్మరైన్లు, మునిగిన ఓడల ఆచూకీ తెలుసుకునేందుకు వాడతారు. ధ్వని తీవ్రతను కొలుచుటకు ప్రమాణం డెసిబుల్. ధ్వనుల గురించి పరిశోధించిన అలెగ్జాండర్ గ్రహాం బెల్ గుర్తుగా ఏర్పాటు చేశారు. నిశ్శబ్దం 0 డెసిబుల్స్గా తీసుకుంటే సాధారణ సంభాషణ 60 డెసిబుల్స్. జెట్ ఇంజిన్ చేసే శబ్దం 120 డెసిబుల్స్. టపాకాయ పేలుడు 140 డెసిబుల్స్. 180 నుంచి 200 డెసిబుల్స్ శబ్దం మనం విన్నట్టయితే మన ప్రాణాలు గాల్లో కలిసిపోతాయి. ఆహ్లాదకరమైన సంగీతం మనస్సుకు ప్రశాంతతనిస్తుంది, ఉత్సాహాన్ని కలుగజేస్తుంది. మానసికంగా ఎంతో హాయిగా ఉండటం ఈ శబ్దం వల్లనే సాధ్యం. శృతి మించిన ధ్వని వల్ల శబ్ద కాలుష్యం, దీనివల్ల చిరాకు, ఆందోళన కలుగుతాయి. ఈ శబ్ద కాలుష్యం గల వాతావరణంలో ఎక్కువసేపు ఉన్నట్లయితే రక్తపోటు పెరగటం, వినికిడి లోపం, మానసిక సమస్యలు తలెత్తే ప్రమాదం ఉంది. ఇప్పుడు మనం 1996 సంవత్సరంలో శబ్ద ప్రభావం కారణంగా జపాన్ దేశంలో పోక్మెన్ గేమ్ ఆడిన పిల్లలు ఎందుకు ఆత్మహత్య చేసుకున్నారో చూద్దాం. పోక్మెన్ గేమ్లో లావెండర్ టౌన్ ఒక ఫిక్షనల్ టౌన్. దీనిని గేమ్ కోసం డిజైన్ చేశారు. అయితే ఈ గేమ్లో గోస్ట్లను చంపాలి. ఈ గేమ్ ఆసక్తికరంగా ఉండటం కోసం ఒక ప్రత్యేకమైన మ్యూజిక్ను కంపోజ్ చేశారు. ఈ మ్యూజిక్లో హై ఇంటెన్సిటీ బైన్యూరల్ బీట్స్ ఉపయోగించారు. ఈ గేమ్ ఎక్కువసేపు ఆడిన పిల్లలు ఈ బైన్యూరల్ బీట్స్ యొక్క శబ్దం ప్రభావం కారణంగా వాళ్ళే గాయపరుచుకునేలా మారిపోయారు. ఈ గేమ్ ఆడిన 7 నుంచి 12 సంవత్సరాల వయసు గల పిల్లలు దాదాపు 100 మంది ఆత్మహత్య చేసుకున్నారు.
ఈ గేమ్ ఆడిన పెద్దవారిలో సైతం మానసిక సమస్యలు ఉత్పన్నమయ్యాయి. ఈ విధంగా శబ్దం మన జీవితాన్ని మనకే తెలియకుండా శాసిస్తుంది. మీరు చూస్తున్నారు విజ్ఞానం వికాసం. మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేయండి.